러비 나 시클해 에어 아무 말 다 하기 싫었을 때 일부러 목소리 높인 거 There is no other reason 러비 나 러비 나 러비 나 러비 나 이번엔 처럼 말했어 언제나 나를 나를 믿어 상대는 없다면 넌 미웠지만 미워 계속된 싸움에 이 성을 잃었었나 봐 내가 날 죽였어 나도 내 눈치를 봐 대중의 관심을 받는 게 CCTV 속에 사는 게 한 거